이렇게 쪼개야 된다 그랬어. 잘라. 그렇게 심하지 않은데? 진짜 고등어네. 쟤 이거 먹고 놀리는 거 아니야? 왜 놀래? 너무 신세계야? 생선이어서. 너무 신세계. 하나 이렇게. 응, 하나만. 됐어. 너무 큰 거 같아. 그래, 이거 조그맣게 해줘. 걱정보다 그렇게 많이 안 심하네. 그치? 큰 거 같지 않아? 지금 괜찮을 것 같은데? 더 작아야 되나? 이 정도? 응. 됐어. 쫑긋했어. 이것도 큰가 봐. 신비야, 맛있어? 맛있게 먹었어?